హాయ్ ఫ్రెండ్స్, నా పేరు తరుణ్. మీరు చూస్తున్నారు తరుణ్ టెక్ ఛానల్. సో ఫ్రెండ్స్, లాస్ట్ ఒక 1 వీక్ నుంచి 10 డేస్ మధ్యలో నేను వీడియోస్ అయితే ఏం చేయలేకపోయాను. సో దానికి కారణం ఒక ఎక్స్టర్నల్ వర్క్ అని. సో ఆ ఎక్స్టర్నల్ వర్క్ నేను ప్రూఫ్ కూడా తీసుకొచ్చాను మీకోసం. సో ఈరోజు నా స్టూడియోలో ఒక కెమెరా యాంగిల్ కాకుండా మీకు ఎక్స్ట్రా కొత్తగా ఏం కనబడుతుంది ఒకసారి మీరు నోటీస్ చేయండి. ఒకవేళ మీరు నోటీస్ చేస్తే కనుక కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. సో అది వచ్చేసి పీసీ బిల్డ్ అని చెప్పచ్చు. సో ఇక్కడ చూస్తున్నారు కదా, ఇదే నా గేమింగ్ పీసీ. సో ఇది వచ్చేసి నేను ఒక 1 వీక్ 10 డేస్ నుంచి దగ్గర దీనికి కావాల్సిన పార్ట్స్ అన్నీ గ్యాదర్ చేసుకోవడం జరిగింది. సో గ్యాదర్ చేసుకున్న తర్వాత అసెంబ్లింగ్ చేయించి మొత్తం నిన్నే నేను విజయవాడ నుంచి తీసుకున్నాను. సో దీని పీసీ బిల్డ్ వచ్చేసి నేను విజయవాడలో అయితే చేయించాను. సో నేను ఏమేమి కాంపోనెంట్స్ తీసుకున్నాను, వాటి ప్రైస్ అంతా ఈ బిల్లులో అయితే ఉంది. సో ఒక్కొక్కటి నేను కాంపోనెంట్ యూస్ చేసి చెప్తాను. నెక్స్ట్ వీడియోలో వచ్చేసి పీసీ పర్ఫార్మెన్స్ ఎలా ఉంది అండ్ దీని బెంచ్ మార్క్ స్కోర్ ఎలా ఉంది అండ్ ఎంత వస్తుంది దీని బెంచ్ మార్క్ స్కోర్ అనేది. సో అది నేను నెక్స్ట్ వీడియోలో అయితే మీకు ప్రొడ్యూస్ చేస్తాను. సో ఫ్రెండ్స్, ఇంకా ఏమాత్రం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. I'ma flex on my ex, flex on the hoe. You still be in my head, so I'ma let you know. I realize how much I want you when I let you. ఫ్రెండ్స్, ఇది వచ్చేసి నేను నా పీసీ అసెంబ్లింగ్ నుంచి దగ్గర మొత్తం నేను తీసుకున్న ప్రతి ఒక్క ఆబ్జెక్ట్ బిల్ అయితే దీనిలో అయితే ఉంది. దాని ప్రోడక్ట్ అండ్ దాని కాస్ట్ కూడా ఈ బిల్లో ఉంది. సో నేను ఒక్కొక్క ప్రోడక్ట్ చెప్తాను అండ్ ఆ ప్రోడక్ట్ మీకు చూపిస్తాను. సో అసెంబ్లింగ్ అయిపోయింది, కాకపోతే నేను బాక్సెస్ వాళ్ళ దగ్గర నుంచి తీసేసుకున్నాను. సో నేను వీడియో చేయడానికి దీనిలో ఏమేమి కాంపోనెంట్స్ యూస్ చేశాను అది మీకు చూపించడానికి, యూస్ చేశాను మీకు చూపించడానికి మాత్రమే. సో ఫస్ట్ వచ్చేసి నేను ఇంటెల్ i5 ప్రాసెసర్ తీసుకున్నాను ఇంటెల్లో. సో AMD కూడా తీసుకోవచ్చు, రైజన్ కూడా తీసుకోవచ్చు. నాకు బోత్ రెండు కంపేర్ చేస్తే కనుక నాకు కొద్దిగా ఇంటెల్లోనే కొద్దిగా బెస్ట్ అనిపించింది. సో ఇంటెల్ తీసుకున్నాను. సో ఇంటెల్ i5 9600K అన్లాక్డ్ ప్రాసెసర్ తీసుకున్నాను. అది వచ్చేసి 18,000 అయితే పడింది దాని కాస్ట్. సో అది ఎందుకు i5 9th gen తీసుకున్నావు, i7 తీసుకోవచ్చు కదా డైరెక్ట్గా అంటే. సో i5లో మనకి ఏంటంటే ఒక 2 జనరేషన్స్ అనేవి సరిగ్గా లేవు. సో i7లో హై జనరేషన్, 9th జనరేషన్కి వెళ్తే మాత్రం దాని ప్రాసెసర్ కాస్ట్ వచ్చేసి నియర్లీ 33,000 అయితే ఉంది. సో మనం ఇప్పుడు అంత హైయెస్ట్ ప్రాసెసర్ తీసుకునే అంత బడ్జెట్ మన దగ్గర లేదు. సో బడ్జెట్ దృష్ట్యా నేను i5 ప్రాసెసర్ తీసుకోవాల్సి వచ్చింది. సో నెక్స్ట్ వచ్చేసి కార్సెర్ ర్యామ్ ఒకటి తీసుకున్నాను, ర్యామ్ స్టిక్. కార్సెర్ వెంజన్స్ LPX DDR4 ర్యామ్. ఇది డైరెక్ట్గా 16 GB స్టిక్కే తీసుకున్నాను. 2 8s తీసుకోలేదు, డైరెక్ట్గా 1x16 GB స్టిక్ ఒకటి తీసుకున్నాను నేను ఇది. అండ్ నెక్స్ట్ వచ్చేసి నేను తీసుకున్నది ఏంటంటే కూలర్ మాస్టర్ ATX క్యాబినెట్. సో ఇక్కడ క్యాబినెట్ కనబడుతుంది కదా మీకు బ్లాక్ కలర్లో. సో ఇది ప్లెయిన్ క్యాబినెట్. సో దీనికి ఎలాంటి ట్రాన్స్పరెన్సీ లేదు. ఇది వచ్చేసి మనకి ప్లెయిన్ క్యాబినెట్. దీని కాస్ట్ వచ్చేసి నియర్లీ 2,500 అయితే పడింది దీని కాస్ట్. సో నేను మీకు ఈ బిల్ అనేది నేను మీకు కింద సైడ్ ఇస్తాను ఒక్కొక్కటి, లేదంటే కనుక నేను వీడియో కింద డిస్క్రిప్షన్లో కానీ లేదా కామెంట్ సెక్షన్లో కానీ ఏ ప్రోడక్ట్కి ఎంత కాస్ట్ పడింది నేను కామెంట్ చేస్తాను, కామెంట్ పిన్ కూడా చేస్తాను నేను మీకు. సో అండ్ నెక్స్ట్ వచ్చేసి కూలర్ మాస్టర్ SMPS. ఇది ఓకే, SMPS ఓకే, ఇది SMPS బాక్స్ ఇది. సో కూలర్ మాస్టర్ 600 తీసుకున్నాను. కూలర్ మాస్టర్ వాట్ 600 లైట్ తీసుకున్నాను. సో ఇది వచ్చేసి 230 వాట్ పవర్ సప్లై. ఇది నేను చేయించిన బిల్డ్కి ఇది మ్యాక్సిమం ఎనఫ్ అని చెప్పచ్చు ఈ బిల్డ్ సెటప్కి. నన్ను అడిగితే 230 వోల్ట్ ఈజ్ మోర్ దెన్ ఎనఫ్ నన్ను అడిగితే ఈ బిల్డ్ కోసం. సో నేను పర్ఫెక్ట్గా నేను ఏ మదర్కి, ఏ మదర్ బోర్డ్కి అండ్ అలాగే క్యాబినెట్ మొత్తం నేను పర్సనల్గా చూస్ చేసుకున్నాను. సో పర్సనల్గా చూస్ చేసుకుని నేను అసెంబ్లింగ్ అయితే చేయించాను. సో ఫ్రెండ్స్, మన లిస్ట్లో ఉన్న నెక్స్ట్ చూసేసుకుంటే కనుక నెక్స్ట్ వచ్చేసి మనకి గిగాబైట్ మదర్ బోర్డ్ ఇది. సో ఈ గిగాబైట్ AROS Z390 మదర్ బోర్డ్ ఇది. సో ఇది నేను మదర్ బోర్డ్ గేమింగ్ మదర్ బోర్డ్ తీసుకున్నాను. సో మీరు ఒకటి గుర్తుపెట్టుకోవాలి, దీనిలో మనకి వైఫై లేదు, ఎలాంటి వైర్లెస్ కనెక్టివిటీస్ లేవు దీనిలో. మీకు ఒకవేళ వైర్లెస్ కనెక్టివిటీస్ కావాలి గిగాబైట్ మదర్ బోర్డులో ఉంటే కనుక నేను వీడియో కింద డిస్క్రిప్షన్లో ఒక లింక్ ఇస్తాను, లేదంటే కనుక కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేస్తాను మదర్ బోర్డు మోడల్ నెంబర్ ఒకటి. సో మీరు అది చూస్ చేసుకోవచ్చు. నేనైతే మాత్రం నాకు ఇది పర్ఫెక్ట్గా పనిచేస్తుంది. గిగాబైట్ AROS Z390 ఇది. సో ఇది Z390 అల్ట్రా కూడా ఉంది. సో Z390 అల్ట్రా వచ్చేసి దానిలో మీకు వైఫై ఉంటుంది, అలాగే బ్లూటూత్ ఉంటుంది వైర్లెస్. సో అదైతే కొద్ది కాస్ట్ ఎక్కువ ఉంది, దాదాపు ఒక 30,000 to 35,000 అయితే అది ఉంది. అండ్ ఈ Z390 AROS ఇది అల్ట్రా గేమింగ్, స్పెషల్గా గేమింగ్ కోసం ఇది బడ్జెట్లో గేమింగ్ కోసం ఈ మదర్ బోర్డ్ అయితే మనకి డిజైన్ అయితే అయింది. సో దీని కాస్ట్ వచ్చేసి 16,500 అయితే ఉంది దీని కాస్ట్ వచ్చేసి.
మదర్ బోర్డ్ వచ్చేసి. అండ్ నెక్స్ట్ వచ్చేసి శాంసంగ్ 250GB M.2 SSD ఒకటి తీసుకున్నాను. సో అది SSD M.2 స్లాట్లో తీసుకున్నాను, ఎందుకంటే మీరు డైరెక్ట్గా మీరు SSD తీసుకోవచ్చు. సో SSD కంటే నేను M.2 ఎందుకు తీసుకున్నాను అంటే మనకి స్పీడ్స్ ఎక్కువ ఉంటాయి, రీడ్ అండ్ రైట్ స్పీడ్స్ ఎక్కువ ఉంటాయి. సో M.2 నేను లోకల్ డిస్క్కి అండ్ జస్ట్ ఏంటంటే సిస్టమ్ రీబూట్ అవడానికి, లేదంటే కనుక సిస్టంలో ఉన్న అప్లికేషన్స్కి సాఫ్ట్వేర్స్ అండ్ వాటి సోర్స్ ఫైల్స్ అని నేను లోకల్ డిస్క్ Cలో స్టోర్ చేస్తాను, ఎవరైనా దానిలో స్టోర్ చేస్తారు. బట్ నేనంటే కొన్ని డివైడ్ చేస్తాను. సో డివైడ్ చేస్తాను కాబట్టి నేను M.2 స్లాట్లో అయితే తీసుకున్నాను. అండ్ నెక్స్ట్ వచ్చేసి కూలర్ మాస్టర్ H410R ఫ్యాన్ ఒకటి తీసుకున్నాను. సో మనకి ప్రాసెసర్ మీద ఇంటెల్ మనకి ఏం చేస్తుందంటే ఇంటెల్ ప్రాసెసర్స్లో మనకి కూలింగ్ ఫ్యాన్స్ అనేవి రావు, ఐ మీన్ కూలర్స్ రావు. మనకి AMDలో చూసుకుంటే కనుక వాళ్ళ స్టాక్ కూలర్స్ అయితే ఉంటాయి. సో ఇదొక ప్లస్ పాయింట్ అని చెప్పొచ్చు AMD ప్రాసెసర్స్కి. నేనైతే కూలర్ మాస్టర్ 410R ఫ్యాన్ తీసుకున్నాను, H410R ఫ్యాన్. ఇది రెడ్ RGB కలర్తో వస్తుంది. సో సైడ్ నేను బాక్స్ CPU క్యాబినెట్ది సైడ్ ఒక లేయర్ తీసేసి నేను మీకు ఇన్బిల్ట్ ఎలా ఉందనే నేను మీకు ఒక క్లిప్ అయితే ఇస్తాను ఈ వీడియో ఎండింగ్లో. సో మీరు అది చూడొచ్చు. అండ్ నెక్స్ట్ వచ్చేసి మన దానిలో గిగాబైట్, ఓకే, నేను దీనిలో వాడిన గ్రాఫిక్ కార్డ్ మీరు చూసుకోవచ్చు. అండ్ లేటెస్ట్ గ్రాఫిక్ కార్డ్ అని చెప్పొచ్చు, 1660 GB GTS 1660 6GB ర్యామ్ 6GB తీసుకున్నాను గ్రాఫిక్ కార్డ్ వచ్చేసి. సో అది వచ్చేసి ఇది గ్రాఫిక్ కార్డ్, ఇది 1660, ఇది గిగాబైట్ GeForce GTX 1660. సో ఇది వచ్చేసి దీని కాస్ట్ వచ్చేసి 18,000 అయితే ఉంది, ఇది 18,000 పెట్టి కాస్ట్ ఇది. అండ్ నెక్స్ట్ వచ్చేసి లాస్ట్ బట్ నాట్ ద లీస్ట్, నేను హార్డ్ డిస్క్ ఒకటి ఉండాలి, ఎంత SSD ఉన్నా సరే ఒక హార్డ్ డిస్క్ అయితే స్టోరేజ్కి అవసరం అవుతుంది. సో హార్డ్ డిస్క్ వచ్చేసి నేను Seagate తీసుకున్నాను, Seagate 1TB హార్డ్ డిస్క్ తీసుకున్నాను. అండ్ దాని కాస్ట్ వచ్చేసి 2,700 రూపీస్ అయితే ఉంది. సో ఓవరాల్ నా PC బిల్డ్ సెటప్ వచ్చేసి నాకు 75,000 అయితే అయింది. సో నేను ఈ 75,000 అమౌంట్ అరేంజ్ చేసుకోవడానికి మొత్తం అంటే నేను అమౌంట్ కొంత అడ్జస్ట్ చేసుకోవడానికి చాలా టైం పడుతుంది. నాకు ఇంకా యూట్యూబ్ నుంచి రెవెన్యూ లేదు. సో నేను పేరెంట్స్ని అడగలేను ఇంత అమౌంట్ పెట్టి PC కొనాలని. సో ఏం చేశానంటే ఉన్న పాత మొబైల్స్ని ఏం చేశానంటే నేను యూజ్ చేసేసి పక్కన పెట్టేసేవాడిని. యూజ్ చేయడం అంటే ఆల్రెడీ అన్బాక్స్ చేసిన మొబైల్స్ ఉంటాయి, అవి నా దగ్గర స్టాక్ అయిపోయి ఉంటాయి. సో ఆ మొబైల్స్ అన్నిటిని పంపించేశాను, వెళ్ళిపోయినాయి, వాటి గమ్యానికి వెళ్ళిపోయినాయి అవి. సో ఆ గమ్యానికి వెళ్ళిపోగానే ఆ మనీతో నేను ఇప్పుడు ఈ PC అయితే తీసుకోగలిగాను. దాదాపు నేను ఐప్యాడ్ ఒకటి అన్బాక్స్ చేశాను కదా, సో ఐప్యాడ్ నేను మీకు ఆల్రెడీ ఒక ఛాన్స్ అయితే ఇచ్చాను. సో మీలో ఎవరు రెస్పాండ్ అయితే అవ్వలేదు. సో అది నేను బయట సెల్ చేసేసాను ఐప్యాడ్ కూడా. అలాగే OnePlus 70 మొబైల్ కూడా నేను సెల్ చేసేసాను, అది కూడా వెళ్ళిపోయింది. సో అది కూడా వెళ్ళిపోగానే ఆ రెండు దాదాపు అక్కడతో 80% ఆఫ్ ద అమౌంట్ వచ్చేసింది. అండ్ రెస్ట్ ఆఫ్ ద 20% అమౌంట్ నేను అడ్జస్ట్ చేశాను. సో అది 75,000 అయింది. సో బెస్ట్ బడ్జెట్ PC 75,000లో అయితే ఈ ప్రోడక్ట్లో అయితే తీసుకోవచ్చు నన్ను అడిగితే. ఎందుకంటే నేను నిన్నే గేమింగ్ టెస్ట్ చేశాను. అండ్ అలాగే పబ్జీ PC ఎమ్యులేటర్తో ఆడాను దీనిలో. సో నా సెట్టింగ్స్ ఎందుకో తెలియదు కానీ మా బ్రదర్ అయితే బాగానే తన సెట్టింగ్స్ అడ్జస్ట్ చేసుకున్నాడు, తను సెన్సిటివిటీ సెట్టింగ్స్ అడ్జస్ట్ చేసుకొని తనైతే బాగా ఆడాడు దీనిలో. పర్ఫార్మెన్స్ అయితే పర్లేదని చెప్పొచ్చు. ఐ మీన్ మరీ హై ఎండ్ i9 జనరేషన్ దాకా i9 ప్రాసెసర్ కంటే i7 మీద బెటరే ఉంది. i7 ఎందుకు తీసుకోలేదంటే నేను మీకు నెక్స్ట్ వీడియోలో అయితే చెప్తాను. సో i7 అనేది ఎందుకు తీసుకోలేదంటే ఓకే ఫ్రెండ్స్, ఈ బడ్జెట్లో 75,000 రూపీస్ బడ్జెట్లో అయితే ఈ PC ఎక్స్ట్రీమ్ అని చెప్పొచ్చు. సో నేను వాడిన PC కాంపోనెంట్స్ అయితే ఇవే. మీకేమన్నా నెక్స్ట్ నేను ఇంకో వీడియో చేయబోతున్నాను. నెక్స్ట్ వచ్చేసి బెస్ట్ బడ్జెట్ PC అండర్ 1 lakh, అక్షరాల ₹1,00,000 లోపల మనకి బెస్ట్ గేమింగ్ అండ్ ఎడిటింగ్ PC. సో ఇప్పుడు నాకు ఇది ఎడిటింగ్ అండ్ గేమింగ్ PC బోత్గా యూజ్ అవుతుంది. సో నేను ల్యాప్టాప్ నుంచి ఆ PCకి ఎందుకు షిఫ్ట్ అయినది నేను దానికి కూడా ఒక సపరేట్ డెడికేటెడ్ వీడియో ఒకటి చేస్తాను. సో ల్యాప్టాప్ వల్ల ఎందుకు ల్యాప్టాప్ కంటే మనం గేమింగ్ PC ఆర్ గేమింగ్ ఆర్ ఎడిటింగ్ ఏదైనా ఒకటి PC. సో PC ఎందుకు తీసుకోవచ్చు, ల్యాప్టాప్ ఎందుకు తీసుకోకూడదు అనేది కూడా నేను అదే వీడియోలో చెప్తాను. సో ఈ వీడియోకి ఇంతే ఫ్రెండ్స్, మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుద్దాం. అంటిల్ దెన్ దిస్ ఇస్ తరుణ్ ఫ్రమ్ తరుణ్ టెక్ ఛానల్ సైనింగ్ ఆఫ్. బాయ్.